호두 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 요 간식하고 물하고 놔놨다 저 두리 적어봐라 호두야 호두야 우리 호두 간식하고 사와왔잖아 간식 아구 우리 호두는 이리 순하고 착한데 저기 줄게 저 두리는 먹고싶게는 먹고싶고 호두 나라라 두라 요 밥그릇에다가 요 담아놨어 잘라가지고 밥그릇에다가 담아놨어 먹어 청소했거든 먹으라 아줌마가 사라고 간식 사온다 했지 아우 모기가요 아줌마 모기가 여기 성청을 한다 성청을 해 모기가 해걸음되면 모기가 성청이고 두라 두라 여기 있다 밥그릇에 밥그릇에 여기 사로하고 사로하고 여기 담아놨어 여기 방식하고 사온다 오두야 소세야 너도 요 밥그릇에 온갖 갖고 담아놨어야지 그래 묵기 좋지 물도 부어놨다 먹으라 수제 간식 수제 간식 수제 간식 수제 간식 수제 간식이라서 치아에도 좋아 공양 간식 치아에도 좋아 우리 호두는 좋은 주인 만나서 가면 잘 살긴데 큰 두리하고 뜰깝 맞지 못한게 둘이 같이 가면 잘 살긴데 하고 잘 먹네 집어넣어 집어넣어 호두는 지금 먹고싶게 먹고싶어 집어넣어 호두야 안아 호두 먹어 먹어 호두는 지금 먹고싶게 먹고싶어 그 뽕가랑 그 먹어 호두도 호두야 그 먹어 맛있나 맛있어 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 안아 호두나 호두야 안아 안아 호두야 호두 여기 뽕가랑 모기 때문에 모기 때문에 모기가 청소를 해도 모기가 덜찍덜찍거려 호두 먹으라 그 야 호두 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 원 호두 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 호두야 눈 안아프나 호두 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 아이고 우리 호두 잘 먹네 우리 호두 먹는거 보기에는 기분이 좋다 아이고 잘 먹네 우리 호두 우리 호두는 순해서 순해서 우리 호두는 잘 먹어요 아이고 착한 우리 호두 둘이는 앙칼쟁이 묵고 씻기 둘이 묵고 씻기 둘아 너도 먹어 어서 줘도 줘도 더 줄까 어서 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 여기 밥그릇에다가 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 담아놓고 갈게 먹어 수제간식 사줄게 수제간식 사줄게 수제간식 드디어 둘이도 먹기 시작이다 둘아 그래 먹고 싶은데 그 뒤에서 그래 응 응 아프지말고 우리 호두는 논자를 좀 사야되겠다 처방을 좀 봐라 사야되겠네 봐라 이 청소했는데 목이떼 봐라 목이떼 안아 호두야 호두야 먹고 놀아줄게 놀아줄게 우리 호두는 착해 우리 호두는 두세살밖에 안되는데 우리 둘이도 두세살밖에 안된 어린것들이 누가 갖다 버려가지고 응 호두 생명인데 아이고 호두야 없으면 아줌마가 먹을거 많이 사줄게 아줌마는 안먹어도 누가 먹을거는 사준다 너가 먹는거 보면 아줌마는 배가 굽다 배가 부르다 보통 둘이 벌써 안문네 둘이 벌써 안문네 안먹는다고 티라 아 벌써 안먹는다 이거라 안아 안아 둘이 맛있지 수제 간식 맛있지 아이 먹이떼 안아 먹이떼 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 대면 응 자 호두 자 호두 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 아이고 우리 호두 착한데 우리 호두 호라 맛있어 응 아이고 귀염둥이 귀염둥이 이 목이떼 자 자 호두야 요 밥그릇에다가 요 담아놓고 갈게 먹어라 사이좋게 사이좋게 놀고 있어 알았지 잘하고 응 또 올게 사랑하는 우리 호두 둘이 호두 호두야 호두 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 호두